ยกมือ 10 นิ้วกราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระมหาเถรานุเถระ ครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมสาธุชนตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม กระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนา วัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุคลื่นพระพุทธศาสนาจริยธรรม FM 96 เมกะเฮิรตซ์ ของวัดพระธาตุเจ้าดอยสุเตพ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดต๋ามวาต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้กราบไหว้สาครูบาอาจ๋ารย์ต้านเจ้า เจริญปอนสาธุชนตี้ได้ติดต๋ามฮับชมฮับฟัง ตางเฟซบุ๊กไลฟ์ ตางไลฟ์สดของสถานีมรดกธรรมวัดวังสิงห์คำ ตางสถานีมรดกธรรมของ 104 ธรรมะคลายเครียด ของวัดฝายหิน และญาติโยมศรัทธาตี้เข้ามาแล้วเมตต๋าได้กดแชร์ หนึ่งแชร์ หนึ่งบุญ เปื้อหนุนนำจีวิต โดยก๋านนำพาและฟังธรรมเตสนา ก็เมตต๋าครูบาอาจ๋ารย์ญาติโยมตี้ได้เข้ามาแล้วก็กดแชร์ เผยแผ่ หรือว่าหื้อธรรมะเป๋นตานไปยังกลุ่มเปื้อนๆ ตวยเน่อ ปะกั๋นวันนี้อากาศอึมครึม หลังจากตี้ตะวานี้ฟ้าฝนก็ตกลงมาในยามบ่าย บางตี้ก็หนัก บางตี้ก็ปานก๋าง บางตี้ก็บ่มี ตะวานี้เมื่อช่วงหัวเจ๊าๆ ก็จะมีท้องฟ้าแจ่มใส ปอขวายคล้ายคล้อยบ่ายมาหน้อยก็ครึ้ม ตะวานี้ตางสารภี ถนนสายต้นยาง ถนนสายเจียงใหม่ละปูน ก็ปรากฏว่ามีต้นยางต้นใหญ่ต้นหลวงโค่นล้มหลายต้น เสาไฟฟ้าก็หักโค่นกั๋นหลายต้น หลายตี้หลายตางตะวานี้ พายุลมมันไปเป๋นโหล่งเป๋นโหล่งเนาะ ตี้วัดวังสิงห์คำนี่มีแต่ฝนหมอกปอปานก๋าง อันนี้ก็ขอหื้อทุกท่านแคล้วคลาดปลอดภัยเน่อ เดินต้าเดินตางไปแห่งหนตำบลใดก็ต๋าม ถ้าเกิดฟ้าฝนพายุมาก็จอดรถเหียก่อน บ่ต้องไปฟั่งเน่อ ตะวานี้ก็ดีตี้บ่มีเหตุก๋ารณ์ผู้เสียชีวิต ก็มีเฉพาะบ้านจองพ่อง ฮั้วพ่อง อะหยังพ่อง ได้ฮับความเสียหายกั๋นไปพ่อง ก็ขอเป๋นก๋ำลังใจ๋หื้อกับทุกท่านเน่อ วันนี้ก็เช่นเดียวกั๋น ขอหื้อทุกท่านดำเนินชีวิต ดำเนินกิจก๋ารงานต่างๆ ด้วยความราบรื่น เรียบร้อย ดีงามทุกประก๋าน ก่อนตี้จะได้ฟังน้ำฟังธรรม ก็ตั๊กตายกับครูบาอาจ๋ารย์ศรัทธานาบุญตางหน้าเฟซก่อน ส่วนญาติโยมตี้ฟังตางสถานีวิทยุ ก็ไปตั๊กตายกั๋นในต๊ายรายก๋านเน่อ ขอเจริญปอนต้อนฮับปี้หนานล่า หรือว่าปี้หนานจรัญ ปิยะจันทร์ คุณโยมสุปณี รูมา ก่ำลังฮับชมอยู่ ปี้หนานบอก กราบสาธุครับตุ๊ลุง เจริญปอนยามเจ๊าเน่อ วันนี้ฝากเพลง กู้เตื้อรายก๋านเฮาจะมีเสียงปี่เสียงซอ ก็เลยว่า เออ เอาบรรยากาศยามเมื่อ 30-40 ปี๋ก่อนๆ เปิดเพลงโบราณโบสถ์เก่าๆ มาฟัง มันเย็นสบายตวย ปี้หนานก็ถ้าจะชอบก็ฟังมาเจ๊า เจริญปอน คุณโยมสุปราณี รูมา กราบไหว้สาเจ้า เจริญปอนเน่อ กราบไหว้สาต้านเจ้า จ๋ารย์พระครูสถิตเจติยรักษ์ ในยามเจ๊าเช่นเดียวกั๋นนะครับเน่อ เจริญปอนคุณโยมชัญนุช กันทวงศ์ คุณโยมทองคำ ทิวงศ์คำ กราบไหว้สา เจริญปอนเน่อ โยมปีอภิวรรณ กราบไหว้สาครับ ตุ๊ลุง ตี้เมืองฝาง หนาวแล้วครับ โอ้ โอ้ โยมปีอภิวรรณนี่มาจากเมืองฝางเนาะ เออ ดีละ มันหนาวก็ยังแควนหน่อย ก็เปลี่ยนมาเข้าสู่บรรยากาศ ปี๋นี้ถ้าจะหนาวเจ๊าเนาะ ตางเมืองฝาง เพราะว่าหนาวบ่หนาวผ่ออันหยังก็บ่าขาม ลองไปผ่อตางต้นบ่าขามผ่อเน่อ ปี๋นี้บ่าขามซื้อเกิกเดิกก็ว่างอล่องง่อง ถ้ามันซื้อเกิกเดิกนี่ เออ ถ้าจะบ่หนาว แต่ถ้ามันงอล่องง่องนี่ เอาก๋านอันละเน่อ ก็เป๋นก๋ำลังใจ๋ตวย คุณโยมวาลี อินทกูล กราบไหว้สาเจ้า เจริญปอนเน่อ โยมอำพล รัตตา ก่ำลังชม เจริญปอน โยมป้อเลี้ยงธนวัฒน์ สุสิงห์คำ กราบไหว้สา อากาศสดชื่น ได้ฟังต้านเจ้าพระครูดีเด่นเตศน์ธรรม สาธุ กราบไหว้สาธุ อนุโมทนากับป้อเลี้ยงตวยเน่อ เจริญปอน โยมแม่จันดี วิสุทธินันท์ ก่ำลังเข้าชมอยู่ เจริญปอน คุณโยมยายเพลิน เพื่อนเกษตร กราบไหว้สาเจ้า เจริญปอน โยมอำพล รัตตา สาธุครับ สาธุ แล้วก็มีโยมอำพร กันทมี กราบไหว้สาตุ๊ลุงเจ้า โยมแม่ฮับฟังอยู่อำเภอเวียงหนองล่อง ละปูน สาธุเน่อ เออ แสดงว่าก๋านกระจายเสียงตางเฟซบุ๊กไปได้ไก๋ละ ปี้น้องก็ฟังกั๋นได้หลายช่วงตาง ตังจากวิทยุ แล้วก็จากตางเฟซบุ๊กไลฟ์เน่อ ก็พยายามนำก๋านสื่อสารหื้อญาติโยมศรัทธาได้ฟังกั๋นอย่างทั่วถึง ฮักษาฮีตฮอยมรดกธรรมกำเมืองไว้ โยมกาบแก้ว คำเปง โยมละอองแก้ว ชุ่มใจ ก่ำลังเข้ามา ก็อนุโมทนาขอบคุณกับทุกท่านทุกสาย อย่าไปลืมเน่อ เข้ามาแล้วเมตตาใจ๊นิ้วเรียวๆ งามๆ น้อยๆ เน่อ เอาอย่างตุ๊ลุงนิ้วมือกดไปตี้กำว่าแชร์ สระแอ ชอช้าง รอเรือ การันต์ กดไปเลยแป๊บเดียวมันจะแชร์ไป ป้อเลี้ยงก็ลองผ่อเน่อ สระแอ ชอช้าง รอเรือ การันต์ กดตี้แชร์ หนึ่งบุญ กราบไหว้สาครับ ตุ๊ลุงเปิดเพลง ดีใจ๋ได้ฟังเพลงตวย นี่ของแถม เผื่อมันจะได้ก๋านธรรมนักมาแหมหน้อย กู้เตื้อฟังกัณฑ์ธรรมะ ก๋านธรรมได้ 5 บาท เตื้อก็บ่ได้สักบาท วันนี้เปิดเพลงหื้อฟังตวย เปิดหมวก เอาหยัง เปิดหมวกเนี่ย ป้อฮ้องเปิดหมวก อย่างหมู่นักศึกษา หมู่หยังเปิ้นไปเปิดหมวกเล่นดนตรี เอากะล็อกวางหั้นน่ะ ของตุ๊ลุงมีกะล็อกเน่อ มีก้าก๋านธรรม ใผจะใส่ก็ใส่ให้ก่อน ตื่นเจ๊ามาทำบุญไปเลย 5 บาท อันนี้อู้เล่นบ่ได้เน่อ ก็หลายท่านหลายคน มีโทรศัพท์แจ้งมา ตุ๊ลุง ก๋านธรรมตุ๊ลุงเปิ้นจะเต๋มกระปุกแล้วเน่อ โอ้ ถ้ามันเต๋มก็ดี ก็มาร่วมบุญกฐินตวยกั๋นปู้นเน่อ เอาละเนาะ เวลาก็บ่ถ้าไปตางหน้าอยู่ติ๊กๆ มันไม่หยุดรอใคร ฮับฟังธรรมะก่อน วันนี้เป๋นธรรมก้อมเน่อ เพราะว่ากำพร้างัวตองอวสานไปเป๋นตี้เรียบร้อย ปกติธรรมจบตุ๊ลุงจะลาพักวันหรือ 2 วัน เจ๊าหรือ 2 เจ๊า ถ้าธรรมเรื่องจบอวสาน แต่วันนี้ก็ด้วยความกึ๊ดฮอดกึ๊ดเติงหาสาธุชนญาติโยม ก็เลย โอ้ บ่หยุดอะ ถ้าจะหยุดก็ก้อยหยุดยาว พอดีช่วงนี้ก็ต้องขอสุมาอภัย สุขภาพเริ่มบ่เอื้ออำนวย เจ๊าๆ มาจะมึนๆ บางเตื้อก็เตียวสะเลสะลำอยู่ ตางโรคภัยไข้เจ็บ เริ่มเข้ามาเยือนละ มาเยี่ยมมาเยือนละ เลข 6 จะขึ้นละ 59 เข้ามาละ ตะวาซ้ำออก 83 แหม บ่นักบ่นา ขอมันเต้าหวยออกตะวา 83 ก็เมือเนาะ แต่จะเถิงบ่เถิงบ่ฮู้ ตะวานี้ภาคมะค่ำก็ไปตรวจต๋า บางทีมันเป๋น เปิ้นฮ้องหยัง คนบ่าเก่าเฮา เปิ้นฮ้องต๋าเป๋นต๋อน ต๋าเป๋นกุ้งยิง ก็เลยไปปะหมอ แล้วก็ตะวาหมอนัดไปดูแหมกำ ก็อาก๋านดีขึ้น บางเตื้อก็น้ำต๋าจะไหลพ่อง แล้วก็นัดตรวจแหมกำปู้น วันตี้ 8 ก็นี้ถ้าอี้ตรวจอะหยังบ่ฮู้ หมอว่าต้องไปเอกซเรย์ดูต๋าอะหยังบ่ฮู้ เปิ้นนัดไปปู้นน่ะ โรงบาลสวนดอกปู้น คงบ่เป๋นหยัง เป๋นอะไรจะเกิดก็ป่อยมันเกิดเนาะ บ่ต้องไปซีเรียส เปิ้นนัดก็นัดก็ไปเต๊อะเปิ้นเหีย ตางก๋านจ๋ำวัดหลับนอนก็เหมือนกั๋น ฮู้สึกว่าหลังๆ มานี้มันจะพักผ่อนจ๋ำวัดบ่ค่อยเป๋นปกติ กำว่าบ่ปกติก็คือมันจะตื่นๆ หลับๆ ตื่นๆ นั่งสมาธิใค่หลับ เฮานอนบ่หลับแหมอะ มันจะเป๋น เปิ้นฮ้องว่า บางคนโบราณเปิ้นฮ้อง ภาษาหมอเปิ้นฮ้องวัยทอง วัยทอง คนระหว่างเนี้ย 50 60 70 ขึ้นไปนี่ จะว่าหลับเมื่อวัน เมื่อวันก็ไม่ได้หลับนะ หันจะอี้นะ ก็เดี๋ยวออกรายก๋านแล้วต้องไปเตียวตระเวนตรวจผ่อมา จะเยียะก๋านหยังพ่องวันนี้ แต่ว่าทาสี จ้างศาลาพ่อง ตุ๊เจ้าพระเณรศรัทธาเฮาจ้วยพ่อง ทาสีตั๋วหนอน บ่ตันแล้วสักกำ ก่ำลังลงสีรองพื้น บ่าย 2 โมง มาแล้ว ขะลุ่ม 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 แห้งพ่อง บ่แห้งหลาย วันนี้ก็ลองดูสถานก๋ารณ์ ถ้าต๊องฟ้าเปิด ก็จะละเลงบรรเลงหื้อมันจบ มันหาดหลายเตื้อละ อันนี้ก็แจ้งกล่าวข่าวสารหื้อญาติโยมตังหลายเนาะ บางวันถ้าหายไปนั่นก็แสดงว่า บ่ใจ้เมือเต๊อะนะ แสดงว่าร่างก๋ายมันเริ่มจะต้านบ่ไหว ก็อาจจะหยุดไปพ่อง ก็เกรงใจ๋เนาะ บางเตื้อเปิ้นถ้าฟังแจ้งบ่แจ้งก็เหมือนยังจะได้ยินเสียงตุ๊ลุง มันบ่ได้ยินก็เหมือนยังมันขาด บ่ได้กิ๋นข้าวงายอะ อย่างป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชานี่ เตื้อบ่ายมาจะหลับลอมปอม บ่หลับถ้าฟังตุ๊ลุงอะ เมื่อเจ๊ามาแหม หลายท่านหลายคนติดต๋ามถ้าฮับฟัง ถ้าต๋อนเฮาเตสน์ปกตินะ ใผจะอู้ตวยตุ๊ลุงนะ ดักปิ้ง ตึงหมี ลองวันใดเฮาหายไปละ โทรตวยก้น ตุ๊ลุงไปไหน ตุ๊ลุงเป๋นหยัง นั่นเตื้อจะได้ปิดโทรศัพท์นะ ยามหื้อโทรบ่โทร ยามเฮาจะพักโทรตวยก้นฮ้อง เตื้อบอกหมู่นี้ตึงบ่หื้อได้หยังก็บ่ได้อีก บางวันก็เอาเทปออก ถ้ายามสดๆ นี่บ่โทร ถ้ายามวันใดเทปออก โทรโละๆ เนี่ย อย่างตะวานี่ 96 สวัสดียามเจ๊าก็บ่บ่าย 2 หั้นละ ก็โทรอยู่ อี่แม่ฟังอยู่เน่อ นี่ก็ว่าเปิ้นเนาะ คนเฒ่าคนแก่ ก็เอาละ บ่หื้อเสียเวลา ตั๊กตายกั๋นเข้ามาแหมจะหลายเน่อ ตางหน้าจอต๋อนนี้ โยมยายเพลินเพื่อนเกษตร โยมอำพร กันทะมี โยมกาบแก้ว คำเปง โยมแม่ละอองแก้ว ชุ่มใจ โยมปี้ทัดพิชา สุสิงห์คำ ถวายก๋านต้อนฮับต้านเจ้าอาจ๋ารย์พระครูปลัดวิมลวัฒน์ วัดปวกจ๊าง แต่ว่าหันเปิ้นไลฟ์สดผ่อสไบนางเปิ้นงามเนาะ แป๋งหอเสื้อวัด แป๋ง เนี่ย ชีวิตตุ๊กหลวง แป๋งนั้นแล้วไปตางนั้น แป๋งนั้นแล้วไปตางนั้น มันตึงบ่ได้อยู่บ่ดายเนาะ นอกจากว่าเฮาบ่เยียะอันน่ะ บ่เยียะก็บ่ได้มา อยู่บ้านต้าน อย่านิ่งดูดาย ปั้นงัวปั้นควายหื้อลูกเปิ้นเล่น อยู่บ่ดาย เขาก็ว่า เออ ตุ๊พระหมู่นี้ กิ๋นแล้วก็นอน กิ๋นแล้วก็นอน ก๋านก็บ่เยียะ มันตึงอย่างตี้บอกหั้นนะ เฮาเขานี่เป๋นตุ๊เจ้าจีวิต ตุ๊เจ้าพระเณรญาติโยมตังหลาย ถ้าไปขายครัวนะ ถ้าถามหากำไร มันตึงบ่มี อันนี้เกยเปรียบเทียบนะ ขายครัวบ่มีกำไร มีจาใด ทำดีเต๋มตี้เต๊อะ เปิ้นก็อวดตึกอั้นน่ะ ลองพลาดพลั้งไปกะ แล้วจะรู้สึกจมธรณีปู้นน่ะ เนี่ย อันเนี้ยจีวิต แต่จะปามาคิดเนาะ ทำไป ทำดีไป อย่างอู้กั๋นตึงป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชานะ เออ เยียะไปเต๊อะ ป้อเลี้ยง แม่เลี้ยง คนบ่หัน ผีหัน เตบุตรเตวดาเปิ้นหัน คะแนนใจ๋เฮาเป๋นสุขนะ ทำดีไป นี่จีวิตตุ๊กหลวง ผ่อต้านอาจ๋ารย์พระครู ปลัดวิมลวัฒน์ก็ป้อ โถ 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 หลายวัดเด้อ ได้อยู่ได้ยั้ง เยียะกิ๋นหื้อญาติหื้อโยมพ่อง เผี้ยวหั้นเผี้ยวนี่พ่อง อย่างหลวงป้อท่านพระครูวัดอันเจดีย์แม่ครัวก็เหมือนกั๋น แป๋งไป บึดก็แป๋งนั่น บึดก็แป๋งนี่ ถามว่าเปิ้นอยากหื้อเยียะก็ต้องทำไปโดยหน้าตี้ พัฒนา หน้าตี้ของตุ๊เจ้าหลวงมันมีหลายอย่าง เยียะไปทำไป แต่ถ้าญาติโยมบ่จ้วย ก็บ่สำเร็จ จ้วยหยัง จ้วยปัจจัย จ้วยก๋ำลัง จ้วยสปะนะ มันเถิงจะสำเร็จ สำเร็จไปได้ อันนี้ก็ขอขอบคุณญาติธรรม ญาติโยมพุทธศาสนิกชนเฮาทุกท่านตวย ตี้สำคัญแหมอันนึ่ง วันนี้มันบ่ได้เตศน์ธรรมแล้วกะ มันเลยเป๋นบรรยายไปเรื่อยๆ อีกอะ อันตี้สำคัญแหมอันนึ่งก็คือ ก๋ำลังใจ๋ แล้วก็แยกแยะ อันเนี้ยสำคัญตี้สุดเนาะ ก๋ำลังใจ๋ในปัจจุบันนี้ บ่ว่าจะเป๋นข้าราชก๋าน ทหาร ตำรวจ ตุ๊เจ้าพระนาย อี่ป้ออี่แม่ ญาติโยมศรัทธา ต่างก็ต้องก๋านก๋ำลังใจ๋ ก๋ำลังใจ๋คือหยัง ก็ก๋านสนับสนุน จ้วยเหลือจุนเจือกั๋นไป บ่เยียะบ่ทำก็บ่ต้องไปติไปเตียนหยังเปิ้น เฮาต้องผ่ออย่างตี้เกยเปรียบเทียบไป จี๋เปิ้นนิ้วเดียว มันเข้าเฮาสี่นิ้ว บางเตื้อความผิดความพลาดของเปิ้นน้อยเดียว เฮาก็เอามาเป๋นประเด็นใหญ่โต แต่หาฮู้ไหมว่าของเฮาเละตุ้มเป๊ะเหลือเปิ้นก่อน เนี่ย อันเนี้ยฝากเป๋นข้อคิด บ้านเมืองเฮาจะเจริญก้านกุ่งรุ่งเรืองก็ด้วยก๋านอภัยทาน มีก๋ำลังใจ๋ หันเปิ้นเยียะดี บ่ว่าจะเป๋นใผก็หื้อก๋านสนับสนุน เฮาบ่ได้ไป เฮาก็โมทนาบุญตวยเปิ้น จะไป โอ้ มันใค่ได้หน้ากะ โอ้ มันใค่ได้นั่นใค่ได้นี่ ว่าเปิ้น แล้วตั๋วก็บ่ใจ้ฮอมนะ ตั๋วก็บ่ใจ้ว่า บ่ใจ้เยียะหยังนะ ก็ติ กำโบราณเปิ้นว่า อู้หื้อเปิ้นฮักจากนักจากหวัง อู้หื้อเปิ้นจังกำเดียวก็ได้นะ หันเปิ้นเยียะหยังก็ติ คนถ้ามันบ่ชอบ อย่างตี้เกยบอกไป จะใดมันก็ตึงบ่ชอบ แต่ส่วนมากก็ยังดีอยู่ อันเนี้ยเป๋นก๋ำลังใจ๋เนาะ ตุ๊เจ้าพระนายเฮาทุกวัดทุกวา ทั้งๆ ตี้บางท่าน หลายท่านหลายคนนะ บ้านเกิดเมืองนอนก็บ่ได้มีตี้หั้น สุมาเต๊อะ กำเมืองเปิ้นฮ้องว่า ฮกบ่ได้ฝังกั๋นตี้หั้นหลายรูป แต่เปิ้นก็ไปพัฒนาหื้อตี้นั้นๆ เจริญก้านกุ่งรุ่งเรือง อยู่คนตี้คนตาง บางพ่องก็อยู่ปู๊น สันป่าตอง มาเป๋นเจ้าอาวาสในเวียง บางพ่องก็อยู่ในเวียงไปอยู่บ้านนอก สลับกั๋นไป แต่จีวิตพระเจ้าพระสงฆ์เปิ้นก็ได้ศึกษาฮ่ำเฮียนมา ก็เอามาใจ๊ ญาติโยมศรัทธาเฮาก็เหมือนกั๋น วันนี้เข้าใจ๋ว่าหลายท่านหลายคนก็ยังจะงงๆ อยู่ งงๆ อะหยัง งงๆ เกี่ยวกับกู้เตื้อนี้ ต้องกุลีกุจอ ฟั่งไปเยียะก๋าน แต่ตะวากับวันนี้อยู่บ้านละ เปิ้นฮ้องว่าเกษียณอายุราชการ 60 ก็สบายนี่ หลวงพ่อกะ จะหลับวันนี้ลุก 8 โมง ใผก็ตึงว่าหยังหื้อโล กู้เตื้อนี้ 8 โมงคุณต้องถึงสถานตี้ทำงาน 4 โมง 5 โมงเลิก ตึงวันตึงวัน บ่าเดี่ยวนี้สบายละ โล่ง เนี่ยคือสัจธรรม ค้นพบกั๋นหรือยัง ปะกั๋นหรือยัง หรือว่าเปิ้นถอดหัวโขนออกหื้อละ ยังบ่ยอมเตื้อ เอาหัวจ๊างเข้ามาใส่แหม หนักกว่าเก่าแหม เปิ้นหื้อแย้ง แต่ก่อนนี้ โอ้ บ่มีเวลาตุ๊ลุง ก๋านก็หนัก กะเดี๋ยวก็ประชุม กะเดี๋ยวก็เจ้านายใจ๊ไปหั้นไปนี่ บ่าเดี่ยวนี้เกษียณแล้วจะอ้างหยังแหมอ่ะ หลวงพ่อเนี่ย ข้ออ้างมันไม่มีวันสิ้นสุดนะ นอกจากเฮาจะปลด จะป๋ง จะป่อย จะวาง ถ้าแบกหนักก็หนัก ป่อยวางเหียพ่องเน่อ 60 ละ จากนี้ไปจะอยู่เถิง 60 มันตึงบ่เถิง ใผจะมีกี่แสนล้านหมื่นล้าน มันก็ตึงบ่เถิงเน่อ อี่ป้ออี่แม่ ญาติโยมข้าราชการอดีต อดีตข้าราชการ เตื้อฟังแล้วก็บ่ดี น้อยใจ๋นะ น้อยใจ๋จะใด บ่พะว่าผ่ออย่างตุ๊เจ้าพระนายนี่ ปกตินี่ก็เป๋นตำแหน่งหน้าตี้ ต๋ายปุ๊บ ศพยังมีโฮงยาปุ้นอยู่ อดีตล่ะ นะ โวยลงไป อย่างหลวงป้อ ต้านเจ้าคุณพระวิสุทธิวงศาจารย์น่ะ ก่อนเปิ้นเป๋นเจ้าคณะใหญ่หนเหนือ กรรมการมหาเถรสมาคม บ่ากองมรณภาพปั้ง ศพมีโฮงยาก๋างดั่ง อดีตเจ้าคณะใหญ่หนเหนือ อดีตกรรมการมหาเถรสมาคม ศพยังบ่ได้เข้าวัด แต่เป๋นอดีตไปละ หลายท่านหลายคนบ่าเดี่ยวก็เป๋นเนี่ย อดีตปลัดอำเภอ อดีตนายอำเภอ อดีตรองผู้ว่า อดีตนั้น อดีตนี้ เป๋นอดีตไปหมดละ เบาละ บ่ต้องไปรับผิดชอบอะหยังนักละ ฮับผิดชอบจีวิตตั๋วเก่า จากนี้ไปแหมบั้นปลายจีวิต จะอยู่แหมก็ประมาณ 20 ปี๋เต๊อะ 20 ปี๋นี่ถือว่าสูงสุดแล้วนะ 60 อยู่ไปแหม 20 ก็ 80 เถิงบ่เถิงหัว หื้อไปหั้นน่ะ 80 แหม 20 ปี๋นะ 20 ปี๋เนี่ยใจ๊จีวิตต่อไปด้วยก๋านสร้างบุญกุศลหื้อกับตั๋วเก่า เข้าวัดฟังธรรม ถ้าเป๋นพุทธศาสนิกชน ก็สร้างกุศลคุณงามความดีต๋ามหลักกำสอนของพระพุทธเจ้า ถ้าเป๋นศาสนาอื่นๆ ก็ปฏิบัติหน้าตี้ของตั๋วไป บ่ต้องไปแก่งแย่งจิงดีกั๋น บ่ต้องไปว่าหยัง ทุกคนล้วนแล้วแต่มีความต๋ายเป๋นเบื้องหน้า มีความต๋ายเป๋นตี้สุด ไม่มีใครหลุดพ้นไปได้นะ อันนี้ฝากไว้กับทุกท่านเนาะ คงจะเป๋นบรรยายอู้จ๋ากั๋นไปอี้แหละเนาะ เพราะว่าธรรมเรื่องก็หมดละ วันนี้ทีแรกจะเตสน์ธรรมก้อม จะเตสน์ธรรมก้อมหื้อฟัง กับเวลาก็ไปเรื่อยๆ นั้นก็วันนี้เอาเป๋นนานาสาระดีกว่าเนาะ ในนี้ก็เป๋นก๋ำลังใจ๋หื้อกับญาติโยมศรัทธา ตี้ได้เกษียณอายุราชก๋านมา ครูบาอาจ๋ารย์ต้านเจ้าตวย เฮาจะได้มีเวลาตี้จะต้องหื้อกับตั๋วเก่าเฮาละ 60 ปี๋มานี้ เหน็ดเหนื่อยกั๋นมาเต๋มตี้ละ เป๋นเวลาตี้เฮาจะต้องใจ๊จ่าย ตี้เฮาได้เก็บไว้ ใจ๊จ่ายหยัง ใจ๊จ่ายกับส่วนตั๋ว บางพ่องก็จะไปขี้จิ๊ จะไปห่วงไปหาล้ำไป อย่างตี้เกยเอาเก๋ณฑ์หรือว่าก๋าลเวลาของหยังก็ ในต๋อนก่อนนั้นน่ะ เอามาอู้หื้อฟังกำ เกี่ยวกับเวลาตี้เหลือของเฮาต้านตังหลาย เวลาตี้เหลือ อย่างอายุ 60 จะเหลือกี่วัน อายุ 70 จะเหลือกี่วันเนี่ย ตุ๊ลุงเกยเอามาอ่านหื้อฟัง เอามาว่าหื้อฟังครั้งนึ่งละ อย่างเฮาอายุ 60 ขึ้นไปเนี่ย เหลือบ่เถิง 10,000 วันแล้วนะ นับเป๋นวันน่ะบ่เถิง 10,000 วันละ ฉะนั้นต้านตังหลายก็ลองกึ๊ด ลองพิจารณาผ่อเน่อ เวลาตี้เหลือนี้เฮาจะเยียะหยัง ถ้ายังจะมัวหมกมุ่นกอบโกย โลภ โกรธ หลงอยู่ สุดท้ายเราจะไม่ได้อะไรสักอย่างเน่อ ฝากไว้กับทุกท่านตวย ในต๋อนนี้ตางหน้าเฟซก็มีตุ๊หลาน ตุ๊ปี้เบส สาธุในบารมีธรรมหลวงพ่อในวัง สาธุ กราบขอบพระคุณเน่อ แล้วก็โยมแม่ละอองแก้ว บ่น้อมกราบไหว้สาเจ้าหลวงพ่อพระครู สาธุ อนุโมทนา โยมชนจันทร์ ซอนคำ กราบสาธุเจ้า โยมจรัญ สุทธา สาธุ อนุโมทนาบุญตวย ปี้อ้ายณัฐวุฒิ ณัฐวัฒน์ มันจะอ่านว่าใดเนี่ย มันมี WT นี่มันอ่านว่าใด มันอ่าน ถ้าเขียน เปิ้นจะเขียนผิดก็หาว่าเฮาอ่านบ่ถูกนะ บ่เลยอ่านบ่ได้นะ ณัฐวุฒิ ณัฐวัฒน์นะ มันถ้าจะตกไปตวงเนาะ แก้เหีย ก็ว่ามันอ่านว่าจะใด คอมเมนต์ใต้ตั๋วหนังสือหื้อตุ๊ลุงตวย แล้วก็มีโยมปี้จงรัก โยมปี้จงรัก บ้านใจสถาน กราบไหว้สาเจ้า จงรักมีงาน มีงานตลอด งานหยังตุ๊ลุง เฝ้าอี่ป้อ เฝ้าอี่ป้อ แล้วก็ไปวัดเอาข้าวหื้อหมาหื้อแมว ก็เป๋นบุญเป๋นกุศลตวย เป๋นจีวิตอันมีความสุข โยมแม่เหรียญทอง จันที แม่ครูเหรียญทอง สาธุ สาธุเจ้า โยมแม่จันเพ็ญ คำโพธา เจริญปอนเน่อ กราบไหว้สายามเจ๊า โยมพลอยใจดี สาธุเจ้า กราบไหว้สาเจ้า เด็กหญิงจันดี แม่จันดี วิสุทธินันท์ อันแลพิมพ์จ้างแล้วเฮ้ยฮะ กราบไหว้สาเจ้า เก่งขึ้นมาจะนักเนาะ ก็เดี๋ยวสักวันจะเอาสิงห์เหนือเสือใต้ชายกลางมานั่งก๋างนี่ แล้วก็จะหื้อลองทดสอบดู ของใผจะฮู้เลย บ่าเดี่ยวถ้าอีกการป้อเลี้ยงเนาะ ถ้า กู้เตื้อนี่พิมพ์กะอิอิอ้ออ้อ บ่าเดี่ยวนี้โป้โต้ยาวเป๋นวาปู้นน่ะ เอา แม่จันดีก่ำลังได้กราบไหว้สาเจ้า ก่ำลังได้น้อยอยู่ ฝึกไปเนาะ เดี๋ยวมันตึงคล่อง แต่จะไปหื้อมันติดนะ จะเดี๋ยวยังต้องมานั่งเล่นกะห้ำบ่ได้สักอย่างเนาะ เดี๋ยวลูกจะ อี่แม่ เป๋นละอ่อนก้า อย่าโดนหำนะ ก็ใจ๊หื้อมันเป๋นประโยชน์ จะไปหื้อมันมีอย่างกับอัน จะไปหื้อมันมา เปิ้นฮ้องก็ เป๋นเจ้านายเฮา เวลาว่างก็ใจ๊ไป เอา ต๋อนนี้ไปก็ตั๊กตายกั๋นตังหน้าไมค์เนาะ สนทนากั๋นไปตวยดีกว่า วันนี้คงจะเป๋นสาระข้อคิดเรื่องราวเล็กๆ น้อยๆ เกร็ดต่างๆ เนาะ เอามาอู้มาจ๋ากั๋น เพราะว่าธรรมเรื่องใหม่ ธรรมก็เหมือนเดียวกั๋นเนาะ โอ้ ไปเปิดผ่อในตู้ เรื่องใดก็เตศน์ไปหมดละ ปอมฮู้จะเอาหยังมาเตศน์ละเด้อ จบปริปุณณังไป ต๋นอื่นเปิ้นก็เอามาเตศน์ซ้ำแหม ก็ซ้ำไปซ้ำมา เจริญปอน ป้อเลี้ยง กราบไหว้สาครับ บ่าเดี่ยวแม่เลี้ยงอะ 48 ก็มาเถิงหมื่นแล้วครับ นั่นน่ะ โอ้ ปลดเกษียณแล้ว แต่เอาแค่ 6,000 นะ 9 วันน่ะ นั่นน่ะ นั่นน่ะ พยายามใจ๊หื้มันคุ้มค่า ล องๆ ติ๊กๆ ก็ตั้งไว้ 75 นั่นว่านะ เออ น่ะ น่ะ เดี๋ยวของเฮาเขาเรียกบ่เถิงหมื่นแล้วนะ ครับ ใจ๊ ใจ๊ แม่เลี้ยง 48 ลูกหมื่นลงมา 9,000 ไป ไหว้สาธุ เจริญปอนเด้อ แม่เลี้ยงอย่างยักษ์ยิ้มเลย สาธุ สาธุ ไหว้สา ไหว้สา เออ น่ะ วันนั้นเอาไปอู้หื้อป้อเลี้ยง หื้อญาติโยมฟัง เนี่ย เปิ้นก็ปรับ ของป้อเลี้ยงบ่าเดี่ยวเปิ้นสบายละ เบา กิ๋นไป ตานไป ติ๊กๆ บ่ได้ห่วงหาอาทร หมดห่วงหมดใยสะปะ มีแต่สร้างตางขึ้นสวรรค์จั๊นฟ้า เจริญปอน เด็กหญิง นมัสก๋านตุ๊ลุง ฟังอยู่เด้อ เหลือกี่หมื่น ใจ๋อ่อนมา แต่เดี๋ยวนี้ก็ใจ๋อ่อนใจ๋ๆ ไง ป้อเลี้ยงว่านั่นแหละ เออ บ่เถิงหมื่น เหลือบ่เถิงหมื่นแล้วนะ บ่เถิงหมื่นแล้วนะ ลดน้อยลง ลดน้อยลง ถอยลงแล้วน่ะ เออ ลดไปตึงวันตึงวัน ลดมาตึงวันตึงวัน อยู่ก้ำจูบวรพระพุทธศาสนา พระพุทธพระธรรมพระสงฆ์ กิ๋นเหียตานเหียเนาะต้านเอ้ย เออ ชีวิตชีวานี่ก็ฝากไว้กับวัดกับวานั่นแหละ ต้านว่า นั่นน่ะ สาธุ อนุโมทนา จ่ายไป เอาไปตวยสักบาทก็บ่ได้ สู้ไปทำบุญเอาไว้ ไปฝากแม่ดีกว่าเนาะ ต้านเนาะ สาธุ จวนป้อเลี้ยงซื้อเบนซ์ถวายเน่อ เจ้า เดี๋ยวก่อนปรึกษาหารือกั๋นก่อนเนาะ เออ อย่างอื่นตานหมดละ ค้างยานสะเปา รถเบนซ์ เจ้า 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 สาธุ เจ้า ปรึกษากับป้อเลี้ยง เออ อนุโมทนา ค้างอย่างอื่นของป้อเลี้ยงตานหมดละ หอเฮือง หอโฮง อะหยังก็ตานหมดละ ค้างยานสะเปา ป้อเลี้ยงว่าเดี๋ยวจะซื้อเบนซ์ถวายตุ๊ลุงสักคัน สาธุโมทนา เออ จะเปลี่ยนหื้ออี้โล ใจ๋เย็นๆ เอา สายต่อไป 0817836540 วันนี้ขออนุญาตเนาะ อู้จ๋าภาษาหลายๆ อย่าง จิปาถะวันนี้ เพราะว่าธรรมกำพร้างัวตองอวสานไปตะวาละ อย่างตี้ตุ๊ลุงบอกวันนี้ปกติพัก แต่ว่า เออ คือเติงหา แล้วก็เป๋นก๋ำลังใจ๋หื้อ อะหยังก็ต้านผู้สูงวัย ผู้สูงอายุ สว ตังหลาย ตี้ก่ำลังได้ฮับแต่งตั้งเมื่อวันตี้ 1 ตะวานี่มา เริ่มปฏิบัติงานเป๋น สว ผู้สูงวัย ผู้สูงอายุ เบากั๋นโย่งๆ กาว่าบ่ลุกก็เตื้อบ่ฮู้ ใผลุกแล้วก็มาอู้กับตุ๊ลุงเน่อ 0817836540 สาธุครับตุ๊ลุง อ่านบ่ได้แต๊ ณัฐวุฒิ ณัฐวัฒน์ ณัฐอะหยัง พิมพ์มาตางใต้หื้อตวย มาละ เด็กหญิงจันทร์คำ แฟนคลับ แม่อุ๊ยจันทร์คำนี่แฟนพันธุ์แท้นะ เอาจ๋นฟังจ๋นเขี้ยวปอบ่มีแล้วนะ ไหว้สาเจ้า เออ เจริญปอนเนี่ย ฟันพันธุ์แท้แล้ว ฟันจ๋นหมดแล้วนะ มันอย่างว่านะเจ้า โอ้ แต่มันอายุมันป่านนี้ละ มันน่ะ ก็บ่ใจ้เป๋นแฟนคลับตุ๊ลุงแต๊หรอก แฟนฟันแท้อะ ฟันจ๋นหมดอะ เจ้า สาธุ อนุโมทนา เจ้า เออ บุญฮักษา แม่หม่อนจันทร์คำ แสงบุญ ก่ำลัง 8 ป๋าย 8 ขวบป๋าย 84 มุนตึงหมู่เฮาเนี่ยเนาะ ศรีนวล ลันจวน เออ คนหน้าเดิมเจ้า เออ วันนี้ฟรีสไตล์เนาะ เออ วันนี้ฟรีสไตล์แหมวันเหรอ เจ้า สาธุ อนุโมทนา เจ้า เออ บุญฮักษา เจ้า หน้าใหม่จะมีใผพ่อง มีก้าหน้าเก่าๆ เฮานั้นเนาะ แม่หม่อนเหีย แม่ครูเหีย วันนี้เสือใต้อะ บ่ลุกตะก่า สิงห์เหนือ เสือใต้ สิงห์เหนือ บ่าเดี่ยวไปฟังตางเฟซละ อ้าว ฟังก่อ เข้ามาตวย เสือใต้เลย ถ้าไปฟังตางเฟซกั๋นหมดแล้วก่า ละวิทยุหมดแล้วเด้อ เจริญปอน ไหว้สาเจ้าหลวง เออ จากไหน จากแม่ยอดสันทราย แม่ทาตี้เป๋นคนไข้ติดเตียงเจ้า เออ สาธุ บุญฮักษาเด้อ ฟังตึงวันน่ะ แต่บ่ใค่โทร มันมือบ่ดี มันกดยาก เออ บ่เป๋นหยัง โทรบ่ได้ กดบ่ได้ก็ฟังไปเต๊อะ เป๋นหยัง ฟังตึงวันน่ะ เออ กู้ค่ำกู้เจ๊าอะ เออ เพราะมันไปไหนบ่ได้แล้วก็นอนฟังฮะก่า เจ้า นอนฟังอย่างเนี้ย เนี่ย เป๋นตั๋วอย่าง กู้องค์น่ะ สาธุ อนุโมทนา โอ้ แต่ก่อนนี้เมื่อลุกได้ไปได้นี่ไปกู้ตี้กู้ตาง ไปกิ๋นไปตานก็ตุ๊หลวงเนาะ เออ ดีละ โมทนา แต่เดี๋ยวตุ๊หลวงก็บ่มีละ เดี๋ยวก็ไปไหนบ่ได้ ก็คือถึงศีลถึงธรรมน่ะก่า เออ สาธุ อนุโมทนา บุญฮักษาเด้อ เจริญปอน เจริญปอน สายต่อไป เจ้า ตุ๊ลุงไหว้สาเจ้า โทรเป๋นก๋ำลังใจ๋เน่อ เออ อี้ก่า โทรมาพ่องก่า บ่ได้ก็ฟังบ่ได้ เจ้า ตะวานะบ่ได้โทรบ่ต๋ามสักกำอะ ตะวาตี้ไหน มาเจ๊าอะ เจ้า ตะวามาเจ๊าอะ เออ ดีละ โมทนาเน่อ บุญฮักษา เจ้า เจริญปอน อันโอนกั๋นทำไปหื้อเน่อ เออ สาธุ เน่อ จากสันทรายเป้า กฐินตุ๊ลุงวันตี้ 14 เน่อ ใผกึ๊ดใจ๋ได้ใคว่ใจ๋ตันเติง ปี๋ไหนมีเตื้องใค่ฮ่วมใค่โฮมบุญกฐิน ตี้วัดวังสิงห์คำเน่อ จะเอาสตางค์แป๋งกุฏิ แป๋งหอ แป๋งโฮง ก็ขอบคุณเจ้าภาพเจ้ามวลศรัทธาเก๊า ป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ มหารัตนอุบาสกอุบาสิกา ผู้ทำนุบำรุงพระพุทธศาสนา อุปถัมภ์วัดวังสิงห์คำ เป๋นเก๊าเป๋นกั๋น 120,000 บาท อนุโมทนาตวย แล้วก็มีโยมป้อจ๋ารย์บุญมา แม่ตูนแก้ว ทาคำแปง พร้อมลูกหลานครอบครัว ก็ร่วมโมทนาในก๋านทำบุญกฐิน 120,000 บาท นอกนั้นก็ใผจะฮ่วมบุญก็ต๋ามเจตนาเน่อ มีโยมแม่อุ๊ยหม่อนลอย สุดใจ๋ปุก ร่วมกฐินมา 1,000 บาท โยมธนกิจ กาญจนกมล ลูกบ่าวของป้อหมอวง แม่หมอพิมพันธ์ กาญจนกมล คลินิกหมอวง สันป่าคอย ร่วมโมทนาบุญ 1,000 บาท แม่อุ๊ยหม่อน จันทร์คำ แสงบุญ 300 บาท ตะวานี้มีของแม่หยังฮู้นะ โทรเข้ามาก่ำลังเยียะก๋าน ก็เออ แล้วก็ลืมจดเปิ้นนะ ของแม่อะหยัง ลืมไปอะ ตะวาเปิ้นโทรแจ้งเข้ามา ถ้าจ๋ำบ่ผิด ของแม่สุพรรณ อิมัง ของแม่สุพรรณ อิมัง ร่วมโมทนามา 200 ก็ต๋ามหน้าบุญเน่อ สุดแล้วแต่จิตเจตนาศรัทธา วันตี้ 14 พฤศจิกายน ก็จะตอดถวาย ปี๋นี้ก็ไปต๋ามสถานก๋ารณ์ ต๋อนนี้ก็ต้อนฮับต้านเจ้าตุ๊ปี้สมพร ฐิตโสภโณ ก่ำลังฮับชมอยู่ เออ มาละ เสือใต้ เจริญปอน ฮัลโหล เจริญปอน ฟังอยู่เจ้า อากาศเย็นดี เออ บ่ลุกเตื้อ มันมืดจะเลอะ เออ ถ้ามันมืดจะเลอะ ไป มันมืดจะนอนอีกอะ นอนนะ ถ้ามันมืดจะเลอะเนี่ย นอนฟังสบาย มันมืดแล้วมันม่วน เออ นั่นน่ะ ดี อ่ะ ท่าน เดี๋ยวจะไปกั๋นนัดจิตแล้ว เออ อัน เออ วันนี้วันเสาร์ ท่านไปไหนเนาะ วันนี้ไปไหนกะเจ้า หมอมุดอะ ลองดูอยู่ เยียะก๋านดูมันบ่แน่แม่เหย หยังจะขึ้นมากะ เออ หลังไมค์เน่อ ห้ามโพสต์ออกมา เออ ถ้ามีหยังจะอันนี้ก็อู้หลังไมค์เอาเน่อ เจ้า สาธุ บุญฮักษา เจ้า ถวายกำลังใจ๋ เจริญปอน อ๋อ วันนี้เปิ้นจะไปกาดนัดกาดงัว กาดงัว งัวมีสักซาว เอาสายต่อไป 0817836540 ไหว้สาเหมือนกั๋นเน่อ ตุ๊ปี้สมพร เปิ้นเตศน์ธรรมก็ม่วนดีนะ ก่ำลังฟังอยู่ 0817836540 มีไหนหมด ใครฟัง วันนี้ฟรีสไตล์ ขอเสียงหน่อย ฟังอยู่ตางใดพ่อง วันนี้ตุ๊ลุงแถมหื้อจะนักนะ เพลงต้นรายก๋านกับเพลงบ่าเก่า ฟังแล้วม่วนเย็นสบาย บ่ใจ้เพลงบ่าเดี่ยว อายุตับตับ ตับตับนะ เข้ามานะสามปับง่อน เพลงแต่ก่อนนี่ฟังแล้วมันเย็น มันม่วน โอ้ วันนี้เปิงอันฝนตกเน่อ วันนี้โยมเอ๊ะโทรมานี่นะ กราบไหว้สาเจ้า แม่แมว เปิงฝนตกตะวานี่ ได้ ฮู้เล่นบ่ได้ หายไปไหน เจ้า มันได้เยียะกับคำกับข้าวพอดีค่ะ แม่สบายดีเนาะ สบายดีเจ้า เข้าวังพ่องกั๋นเน่อ เข้าเฝ้าพ่องเมินแล้วบ่หัน งามแต่เก่าก่อ ให้งามลงก้า สาธุอนุโมทนา เน่อ เจ้า ไหว้สาเจ้า เป๋นก๋ำลังใจ๋เจ้า สาธุบุญ ฟังทุกวันนะเจ้า แต่ช่วงนั้นเวลาทำกับข้าวพอดี น้องเขาก็จะออกไปทำงานกั๋นนะเจ้า เมื่อเจ๊านี่แก๋งหยัง ยังบ่ได้ไปกาดเจ้า สาธุ วันนี้วันเสาร์วันอาทิตย์ อันนี้ไหน อนุโมทนา เจ้า บุญฮักษาเน่อ ฝากความคิดถึงแม่ตวย เจ้า เจ้า ขอบคุณเจ้า อนุโมทนาโยมเอ๊ะ ลูกของแม่แมว ปู๊น บ้านหยังก่อ หยังก่อเนี่ย ลืมละ บ่อสร้าง บ่อสร้างกลางร่ม อันเองมาแล้ว กราบตุ๊ลุงครับ ว่างๆ ก็เอาอาหารมาส่งพ่องเน่อ ปู๊นน่ะ บินตรงจากเชียงรายสู่เจียงใหม่เน่อ บ่ได้ก็หันเยียะกิ๋น บ่ได้ก็หันแก๋งนั่น เอามาส่งหื้อตุ๊ลุงพ่องเน่อ บึ่งรถลุกเจียงฮายปู๊น เอามาส่งเจียงใหม่ปู๊นน่ะ เอา สายต่อไป 0817836540 วันนี้เป๋นจาใดพ่อง ฟังรายก๋านสบายสบายวันนี้ น้ำก็เริ่ม บ้านเฮาคงบ่เป๋นหยัง แต่อินดูตางอีสานพ่อง ตางภาคอื่นๆ พ่องเนาะ น้ำเริ่มขึ้น แต่ว่าบ้านอ้ายบ่าว อ้ายบ่าวอยู่อำเภอชนบท จังหวัดขอนแก่น อู้บ่ดายไท้กั๋วตุ๊น้องบ่เจื้อ ถ่ายวิดีโอมาหื้อตวย น้ำก่ำลังเข้าบ้าน ก่ำลังสูงปอกเปียงหัวเข่าไปละ แกบอก มันบ่ท่วมแล้วนะตุ๊ลุง ตุ๊ 10 ปี๋แล้วบ่เป๋นหยัง ปี๋นี้เปิ้นว่า เมื่อปี๋ 54 เจียงใหม่เฮาก็หลายแล้วนะ แต่ว่าก็ยังบ่แน่เตื้อ เพราะว่ามันมาอีกแล้ว ก็คือมืดครึน่ะ อย่างตะวานี่ บ่ฮู้รู้ว่าตางถนนสายละปูน ไอ้ต้นยางโค่นล้ม โอ้ ตี้หันเปิ้นลงจัดๆ ก็เนี่ย ต้นเบละเบลนขวางถนนพ่อง ฟาดเข้าบ้านพ่อง ไอ้ตี้ อย่างอะ ศาลหลักเมือง ระหว่างเมืองเจียงใหม่ละปูนน่ะ เขตติดต่อตี้บ้านป่ากองน่ะ หันอย่างศาลากะ แหลวไปหื้อหลัง ต้นยางโค่นใส่ โอ้ อันอย่างดักปิ้งหมดตังบ้าน ตังหลายเปิ้นขึ้นมาโละโละโละอยู่นะ ใผฟังอยู่ตังบ้าน ตังบ้านฟังอยู่ก่อ โทรเข้ามา 0817836540 ไปเน่อ ยามเจ๊าอากาศเย็น เริ่มจะไออะ ก็ใผฟังอยู่ตังบ้านตังจอง ตี้ไหนพ่อง วันนี้ยังบ่เถิง 10 สายนะ ตุ๊ลุงฮ้างเวลาว่านี่ประมาณ 20 นาทีนะ กู้เตื้อว่าโทรบ่ตัน วันนี้ดักปิ้ง ฝนตกกั๋นก่ะ ถ้าจะหลับม่วน อากาศเปลี่ยน ทำหื้อเสียงเริ่มจะเย็น ก็เสียงเริ่มไอ ก็ใผว่างเว้นต๋อนนี้ก็เปิ้นเริ่มปลดปล่อยคลายล็อกพ่องแล้วเน่อ แต่ว่าไปหาหมอ ปิ๊กมาตังถนนสาย ถนนสายจ๊างก๊าน รถราเริ่มจะหนาแน่นพ่องละ แล้วก็โฮงเฮียนก็ใก้จะเปิดละ หลังจากตี้เปิ้นฮ้องหยัง เฮียนออนไลน์อีกอะ เฮียนออนไลน์ ลูกมันนอนมืดจะเลอะ อี่ป้ออี่แม่ทำส่ง อันนี้ว่าเล่นบ่ได้เน่อ แต๊มแต๊ก็บ่ฮู้ อ้าว เจริญปอนแม่ครูเสียนทอง ใส่บาตรหรือยัง ก่ำลังรอค่ะ ถ้าก่ำลังจะเดินมาเจ้า ถ้าบ่มาก็มาฟังเสียงเขา เจ้า ฟังกั๋นตา เปิ้นก่ำลัง อย่างว่าเปิ้นเดินสาย ถนนสาย 61 กั๋นก็เปิ้นเลยตื่นสายอะ เออ นั่นน่ะ เจ้า ดูต่างนอนนี่ตะเนาะ เจ้า เออ สาธุ เจ้า ดูต่างนอนเนี่ย บ่ต้องห่วงหยังเนี่ย เออ นั่นน่ะ หัวโขนหลุดโบ๊ะละ เจ้า เจ้า เอาแม่ครูนี่เบาเมินแล้วเนาะ เมินแล้วเจ้า ก็เป๋นปุ้นน่ะ เกือบจะได้เป๋นประธาน สว แล้วเนาะ เออ นั่นน่ะ นั่นน่ะ ตี้เอาเก็บไว้ก็เอามาตานกฐินเน่อ เจ้า เออ ตานทุกปี๋เนาะเจ้า เออ ปี๋เนี้ยบ่ได้วางนะ เดี๋ยวค่ะ ต๋อนนี้ก็ทุกอย่างก็ต้นทองอยู่นะ เออ เอาต้นเงินต้นเพชรก็ได้ เอามาเต๊อะ แต่ยังได้บ่ปาวารณาเต๊อะเน่อ เออ เดี๋ยวรอวันดีก่อน จะไปเก็บไว้นักนะ มันหนักนะ โอ้โห เออ สาธุ สาธุ เอาออกเจ้า กล้องปล่อยมันเอาไปละไว้หั้นหนัก สาธุ อนุโมทนา อ้าว เจริญปอน เจริญปอน โยมแม่จันดี สายตะกี้ติดสายแม่ครู อ้าว เข้ามาใหม่เน่อ 0817836540 เอาแม่ครูเหรียญทอง โป๊ดโถโถ นะ เปิ้นก็เก็บไว้จัดนักอะ เดี๋ยวนี้เปิ้นปลดอันเกษียณ ก็เหลือหั้นปะเลอะนะ เดี๋ยวปี๋นี้เอามาในวังนักๆ เน่อ ก่ำลังจะใส่บาตรยามเช้า เจริญปอน นมัสการ เออ รักษาสุขภาพของเด้อ นั่นน่ะ ปี๋ใหม่นะ นั่นน่ะ จะได้อยู่บ่ได้อยู่บ่ฮู้ ยังบ่ได้แป๋งเตื้อนี่ ก๋านน่ะ ปงวางหื้อพ่อง ก็นี่ยายท่านยังจะย้างเน่อ ก็อินดูก็เติงหามา ใจ๋ใค่ย้างเพิกใค่พักพ่องนี่ มาเจ๊ามาก็เป๋นมึงๆ บังๆ เตียวสะเลสะลำ ลุกมันตั้งเตดอยู่ ย้างเน่อ ก็กึ๊ดฮอดกึ๊ดเติงหาศรัทธาเหมาะ ก็ใจ้ย้างอันนี้บ่ได้แบบว่านะ ย้างก๋าน ก๋านก็บ่ได้เยียะ เดี๋ยวเยียะผ่อเขาบ่ได้ ตะวา บ่ตะวาก็หื้อเขาเยียะ นอนลุกไปผ่อเป๋นเตื้อ เวลาบ่ายมามันบ่ม่วนก็พักผ่อน มันก็นอนบ่หลับแม่เฮ้ย นอนก็บ่หลับ มันเป๋นอย่างบุ มันไว มัน นั่นน่ะ น่ะ น่ะ มันอยู่บ่ายสองละ มันจึงจะเป๋นอันนั้นอันนี้ก็ มาใก้ตี้แล้วบ่ฮู้ เตื้อ ยังอยู่ เออ มันดีในโยมบาลบ่เอาไปเตื้อ เออ ในพระพุทธศาสนาจะต้องรุ่งเรืองต่อไปตางหน้านั้นเนาะ เจ้า สาธุ อนุโมทนาเน่อ เจ้า เจริญปอน ขอบคุณโยมแม่จันดี วิสุทธินันท์ อวยพรหื้อตวย เจริญปอน ไหว้สาเจ้า เออ เจ้า เป๋นก๋ำลังใจ๋หื้อต้านตลอดเจ้า เออ แต่ว่าอันเจ้าบ่ลำได้โทรมา เพราะว่าเมื่อเจ๊าเจ้าจะลุกเยียะกิ๋น แล้วก็ใส่บาตร อย่างบ่าเดี่ยวนี้ก็ต้องรอใส่บาตรอะเจ้า อ๋อ โมทนาบุญ เลยบ่ลำได้โทรเจ้า แต่เยียะตึงวันเจ้า แก๋งหยัง ใส่ทุกวันเจ้า แก๋งหยังใส่บาตรวันนี้ เออ อัน วันนี้อัน แต่ว่าแป๋งขนมเส้น อ๋อ แป๋งน้ำขนมเส้นไว้เจ้า แล้วก็ลูกมาอุ่น เออ อุ่นขนมเส้น ดีละ เจ้า บ่มีโอกาสได้กิ๋น ได้ เออ ได้ใส่บาตรทุกวันแล้วเลยบ่ลำได้โทรมาหาต้าน ตุ๊ลุง ว่าใด ไหนเจ้า ว่าหยังก่อ เจ้าว่าเจ้าได้ใส่บาตรเลยบ่ลำได้โทรมาหาต้านนะ เออ เออ ความจริงก็จึงฟังแล้วก็เป๋นก๋ำลังใจ๋เยียะก๋านตวยก็ฟังตวยอะเจ้า อ๋อ ดีละ ดีละ โมทนาเน่อ เจ้า ฟังตึงวันตลอดเวลาเจ้า เออ ใส่ เพราะว่าอยู่ได้ก็กับวิทยุเนี่ยเจ้า ใส่บาตรตวย ใส่กัณฑ์ธรรมตวยเน่อ วัน 5 บาท 5 บาท เจ้า เออ หลายๆ เตื้อก็ส่งไปหอมมาเจ้า เออ อันตุ๊ลุง เจ้า บ่ได้ใส่บาตร ตุ๊ลุงก็ใส่กัณฑ์ธรรมตุ๊ลุงก็เน่อ เจ้า ใส่แน่เจ้า สาธุ อนุโมทนา อนุโมทนาแม่เน่อ เออ ถ้ามีอะหยังก็ มันเตื้อก็ เออ ส่งไป ลูกบ่าวส่งหื้อ ส่งคนเดียวก็บ่ได้ เจ้า สาธุ บุญฮักษาเน่อ เจ้า เออ เจริญปอน เจ้า สาธุ เออ ดีละ โมทนาบุญ โยมแม่แจ้งมา เปิ้นจะใส่บาตร กิจวัตรประจ๋ำวัน โอ้ ถ้าเหมือนอี่ป้ออี่แม่เขาตึงวันตึงโมดนี่นะ โอ้ เฮาหลับต๋านึกผ่อเนาะ เมืองไทยเฮาถ้าจะม่วนแจ้งมา หน้าบ้านหน้าจอง ใส่บาตรญาติปกกั๋นเต็มหั้นนะ เหมือนอย่างตี้ไหนก็ ลาว ไปลาวไปอย่างเนี้ย วัดนี่ฮู้จ๋ำบ่ได้ละ ถ้าไปหั้นจะต้องไปใส่บาตร เจียงใหม่เฮานี่ก็จะหันภาพตี้สวยงาม เป๋นขบวนเป๋นแถวก็ตี้วัดศรีโสดา พระเณรเปิ้นหลาย ยามเจ๊านี่จะลงมาเตียวผ่านหน้าลานครูบาเป๋นเส้น ถ้าสถานการณ์ปกติมีโรค โอ้ วันนึ่งนี่เป๋น 200-300 รูป เตียวลงมาจ๋นแผวเพ่ ดินเนี่ย แยกดินคำแผวหน้ามอ แผวม่วนผ่อ เป๋นภาพตี้มันบอกบ่ถูกเนาะ อารมณ์ คือหันพระเจ้าพระสงฆ์บิณฑบาต หันญาติโยมศรัทธาใส่บาตรเนี่ย มันบ่งบอกไปหลายๆ อย่าง อารมณ์สดชื่นแจ่มใส บุญบารมี มันแผ่กั๋นได้หลาย แต่ปัจจุบันนี้นับวันก็จะหายไป มีก้าหมู่คนเฒ่าคนแก่ อันวัยรุ่นหนุ่มสาวประเด็นนี้มันถ้าไปถามหาเรื่องก๋านจะทำบุญสุนตานมี แต่มันก็น้อยลง น้อยลง ก็บ้านนอกคอกนาเฮาก็เหมือนกั๋น อันตี้เปิ้นใส่เป๋นกิจวัตรเปิ้นก็ใส่ตลอด อันตี้บ่ใส่เปิ้นก็ตึงบ่สน บ้านนอกเฮานี่ซ้ำยิ่งกะ ตี๋ก๊องตวย สัญญาณบ่งบอกป้ง ป้ง ป้ง ก็หมู่ได้ตี้จะได้ก็เก่าๆ นะ อันตี้เปิ้นบ่สนตี๋หื้อตึกเต๊อะ ตี๋จะก๊องแตกมันก็ตึงบ่ได้ ถ้าเป๋นไปได้เนาะ อย่างตี้เกยบอก ครูบาอาจ๋ารย์ก็เกยแนะนำเฮา ตื่นเจ๊ามา ลุกกั๋นเจ๊าๆ จะว่าจะไปว่าบ่ได้ไปหยังละ ลุกขวายน่ะ ลุกกั๋นเจ๊าๆ ลุกมาทำกิจวัตรส่วนตั๋ว ลางดีจะนึ่งข้าวเป่าไฟก็นึ่งไป เยียะคนเดียวได้ซ้ำดี เฮาไปซื้อกิ๋นของเปิ้นใส่หยังพ่องเฮาก็บ่ฮู้ ใส่นั่นใส่นี่เฮาก็บ่ฮู้ เยียะคนเดียว ตุ๊เจ้ามาบิณฑบาตแต่ก่อนนี้ เปิ้นจะเอาปิ่นโต หรือว่าหามซ้า ไปแผวหน้าบ้านเปิ้นก็จะเอาแก๋งฮ้อนๆ ใส่เข้าไป นะ บ่าเดี่ยวนี้เป๋นแก๋งเย็น แก๋งมัน แก๋งหยังอะ แต่เฮาไปซื้อของเปิ้น มันจะเป๋นไขมันฮู้เป๋นสะปะ ถ้าทำได้แล้วก็ทิปสำคัญก็คือใส่บาตร ลองสังเกตผ่อใผตี้บ่เกยทำ ลองทำแล้วจะมีความสุข สุขตี้นี้คือหยัง สุขใจ๋ ตื่นเจ๊ามา ข้าวเหียปั้น เปิ้นว่ามีนะ แฮงข้าวปั้นก้วยหน่วยก็ได้ ใส่ไปตั้งจิตอธิษฐาน อุทิศบุญกุศลหื้อป้อหื้อแม่ ญาติกาวงศา ผีเสื้อบ้านเสื้อเมือง ผีเฝ้าบ้านเฝ้าเมือง เตวดา สะปะน่ะ ตั้งจิตแผ่ไป พอใส่ในบาตรไปปุ๊บ ตุ๊เจ้าหื้อปอน เฮาหยาดน้ำ จิตใจ๋เฮาเบิกบานนะ จิตใจ๋เบิกบาน มันเหมือนมันมีอย่างมันหนุนน่ะ อิ่มบุญน่ะ เนี่ย ฝากไว้กับญาติโยมศรัทธา ลองเอาเนาะ ลองเอาไปปฏิบัติ แล้วก็มันจะมีสิ่งดีๆ เข้ามาหาตั๋วเฮา อันนี้บ่ใจ้ว่าตุ๊เจ้าอันยุยงศรัทธานี่บ่ใจ้นะ บ่ใจ้ว่าสุยศรัทธา บ่ใจ้ ความจริง ใส่ไหนก็ได้ บ่ใจ้มาใส่ตี้ตุ๊ลุงวังสิงห์คำนะ ปะตี้ไหนก็ใส่ไป เฮาแล้วก็วิเคราะห์เอาคนเดียว ว่า เออ มันเหมือนตุ๊ลุงว่าก่อ เหมือนอย่างก๋านจะนอน ก่อนนอน ไหว้พระนบธรรม หัวจะตกหมอน กราบหมอนเหีย นึกเถิงคุณป้อคุณแม่ ยังบ่ได้อรหังสัมมาสัมพุทโธเนี่ย หลับก็สบาย จิตใจ๋ก็บ่กระวนกระวาย อันนี้ค่ำมา ไปกิ๋นเหล้าเมายาเหีย ปิ๊กเข้าบ้านมา น้ำก็บ่อาบ นอนเหม็นขี้ห่าบึ้ง ผีตี้ไหนไปมาฮักษาหั้น ผีฮักษากะ แต่เตวดาบ่มา มันเหม็นขี้ห่า ลองเอามาเปลี่ยน แล้วก็ก้อยๆ ปรับเนาะ อันนี้ก็ลวดฝากไว้กับท่าน สว ตังหลายตวย เอาพระพุทธ พระธรรม พระสงฆ์ พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ เอาพระพุทธ พระธรรม พระสงฆ์ ปิตา มารดา ครูบาอาจ๋ารย์ เป๋นสรณัง สรณะ เฮาจะมีความสุข สุขก๋ายสุขใจ๋ ฮู้ได้ในตองได้ตั๋วเอง ฮู้ได้เฉพาะตั๋ว เจริญปอน ครับ ครับพระครู เอ้า เจริญปอน ฟังอยู่เด้อ ครับ แม่ปูคาฟังอยู่เด้อ ครับ เออ เจริญปอนครับ ครับ สตางค์บ่มีเตื้อ อันฉลองฉเลิง ถ้ามีสตางค์ก็จะฉลองเนาะ สายหลุดไปเหียเนาะ สุมาเต๊อะ แม่ปูคา รอสตางค์มีก่อน ก้อยฉลอง อันเนี้ยอู้ไปตะกี้ สถานีวิทยุออกก่อนนี่ มันอย่าง มันมีเสียงเพลง เสียงอย่างแยก แยก แยก เปิดไว้ตังนอก ก๋านทำบุญสุนตาน พวกขมาญาติโยมตังหลาย สร้างกุศลคุณงามความดีอย่างเนี้ย เฮาฮู้ได้ตวยตั๋วเก่าของเฮา คนใดทำก็คนนั้นฮู้ คนใดทำคนนั้นได้ เหมือนอย่างเฮาจะกิ๋นข้าว เฮากิ๋นข้าว เฮาก็อิ่ม เจ้นเดียวกั๋น ก้อยๆ สร้างไปเน่อ บางครั้งแรกมันอาจจะฝืน บางเตื้อเฮาบ่เกย แต่ลองผ่อ แล้วสิ่งดีๆ จะเข้ามาสู่ญาติโยมตังหลาย โดยเฉพาะสุขภาพจิต สุขภาพจิตกับสุขภาพก๋ายมันกู้กั๋น ถ้าจิตดีก๋ายก็ดี ถ้าจิตแย่ก๋ายซ้ำไปโวยเน่อ อย่างตุ๊ลุงเกยบอก กิ๋นข้าวลำน้ำลง สุขภาพจิตดี สุขภาพก๋ายเฮาก็เจริญ ดังนั้นก็ฝากไว้กับทุกท่าน นำไปกึ๊ด นำไปพิจารณาเน่อ วันนี้อู้กั๋นแบบฟรีสไตล์เนาะ ทีแรกจะเตสน์ธรรมก้อม อู้ไปอู้ไปเวลาก็เปยติดๆ ก็เลยวันนี้เป๋นนานาสาระ อันนั้นหน่อย อันนี้หน่อย ก็ไซ้เอาเน่อ เหมือนอย่างเฮากิ๋นข้าวแก๋งแคน่ะ ไซ้เอา ตี้อู้ไปวันนี้ ตี้ญาติโยมศรัทธาเข้ามาตวยก็ดี อันไหนตี้มันดี ก็ลองเอาไปกึ๊ด แม้แต่อย่างกระทั่งก๋านใส่บาตรญาติปก ก๋านทำบุญสุนตาน ก็อย่างตี้ตุ๊ลุงบอกเน่อ ลองเอาไปปฏิบัติ เจริญปอน เออ เจริญปอน ไหว้บ่อทองเป๋นก๋ำลังใจ๋นะเจ้า เออ สาธุ ใส่กัณฑ์ธรรมกี่บาทแล้ววันนี้ ได้ใส่สักบาท มันก็แฮะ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  อันนี้บ่ได้สัก 25 เนาะ เออ อันแฮะแฮะนี่มันถ้าหวัง เออ ใส่แล้วเจ้า 20 บาท เออ นี่ได้กะ อันแฮะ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 นี่มันได้สัก 25 อู้เล่นบ่ได้เด้อ เออ สาธุ อนุโมทนา ขอบคุณเน่อ ตี้ได้ติดต๋ามฮับฟัง แซวเล่นคนเฒ่าไปเนาะ ใค่หัวกั๋นยามเจ๊าก็ม่วนไป เอาละเนาะ อู้ไปอู้มา ใผก็บ่โทรเข้ามาละ หมดเวลาพอดี ตางหน้าเฟซหน้าไลน์ต๋อนนี้ก็หยุดอยู่ตี้เดิมๆ เทาๆ เป๋นท่านสุดท้าย วันนี้ก็ขอนำรายการจากครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์ไปก่อนเนาะ กราบขอบพระคุณทุกรูปทุกท่าน อนุโมทนาบุญ และตี้สำคัญขอบคุณต้าน ผอ. ต้านอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานี ตี้ได้คอนโทรลควบคุมเทคนิคก๋านกระจายเสียงจากหน้าเฟซหน้าไลน์ตวย จากตางสถานีตวยวันนี้ ขอขอบพระคุณไว้ ณ โอกาสนี้ ขอความสุขสวัสดีจงบังเกิดมีกับทุกท่านเน่อ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง